న్యూస్ ఆంధ్ర. నిబంధనలు ఆచరణీయం. 1.71 కోట్లతో సిలువగట్టు మరింత అభివృద్ధి. క్రైస్తవ తత్వం అంటేనే ప్రేమ, గురి, మంచితనం. క్రైస్తవుల సంక్షేమానికి 150 కోట్లు కేటాయించిన ప్రభుత్వం. 1.71 కోట్లతో చేపట్టిన సిలువగట్టు రోడ్డు పనులకు శంకుస్థాపన చేసిన రాష్ట్ర మంత్రి కొలుసు పార్థసారథి. క్రీస్తు బోధన ఆచరణీయం. సమాజంలో కరుణతో మెలగలనిది క్రీస్తు చూపిన సత్య మార్గంలో ప్రతి ఒక్కరూ పయనించాలని రాష్ట్ర గృహ నిర్మాణ, సమాచార, పౌర సంబంధాల శాఖ మంత్రి కొలుసు పార్థసారథి అన్నారు. శుక్రవారం నూజివీడులో 1.71 కోట్లతో చేపట్టిన అద్భుత సిల్వగట్టు రోడ్డు పనులకు మంత్రి శంకుస్థాపన చేశారు. ఈ సందర్భంగా చర్చి పెద్దలు, పాస్టర్లతో కలిసి క్రీస్తుకు ప్రత్యేక ప్రార్థనలు చేశారు. ఈ సందర్భంగా రాష్ట్ర మంత్రి కొలుసు పార్థసారథి మాట్లాడుతూ మునుపెన్నడూ లేని విధంగా క్రైస్తవ అభివృద్ధి సోదరులు సంక్షేమానికి 150 కోట్లు ప్రభుత్వం కేటాయించిందన్నారు. జెరూసలేం యాత్రకు విదేశీ విద్యను అభ్యసించిన ప్రభుత్వం మరిన్ని నిధులు కేటాయించాలన్నారు. క్రైస్తవ తత్వం సోదరులు సద్వినియోగం చేసుకోవాలన్నారు.